ইব্রাহিম আলাইহিস সালামে তান বাচ্চারে নিয়া ফালাইয়া আইলা বয়তুল্লাহর গেছে, তখন বয়তুল্লাহ নাই। কয়দিন বাদে ইব্রাহিম আলাইহিস সালাম গেলা একবার বউ ফুয়ারে দেখাত। আমার ভাই সাকওয়া, কষ্ট অইছে। আমি তো চিল্লাইতাম পারতাম নায়। গিয়া দেখলা বউ আছে, ফুয়া নাই। বউরে জিকাইলা, "তুমি কে?" বুলে, "আমি ইসমাইল আলাইহিস সালামর ওয়াইফ, বিবি।" "তুমার স্বামী কই?" বুলে, "শিকারো।" জিকাইলা, "তুমরা চলের কিলা?" বউ কষ্ট মষ্ট করিয়া কুনু সুরত চলে। বুঝইন না কথা? কিলা চলে? কষ্ট মষ্ট করিয়া। ইব্রাহিম আলাইহিস সালাম আইবার সময় কইলা, "তুমার স্বামী যখন আইবা, তখন আওয়া বাদে তুমি কইও যে ওলা এক মুরব্বি আইছলা, জিকাইছইন ওলা ওলা, আমি কইছি ওলা। তাইন কইয়া গেছইন, তুমার স্বামী আইলে কইও ঘরর চৌকাঠ অখান বদলাই দিতা।" ঘরর কিতা বদলাইতা? চৌকাঠ বদলাইতা। ইসমাইল আলাইহিস সালাম আওয়ার বাদে বিবিয়ে কইলা, কে ওলা এক মুরব্বি আইছলা, আইয়া জিকাইছইন আপনার কথা, আমি ওলা জবাব দিছি। যাইবার সময় জিকাইলা, "তুমরা চলের কিলা?" আমি ওলা কইছি। আর কিতা কইলা? বুলে, কইছইন, আপনে আইয়া আইলে কইতাম, চৌকাঠ বদলাই দিতাম। ইসমাইল আলাইহিস সালামে কইলা, "বিবি, তুমি চিনছো না, এইন আমার বাবা ইব্রাহিম আলাইহিস সালাম।" সুবহানাল্লাহ। তুমি যে নাশুকুর, তুমি যে নাশুকুর, ওই এক কথা কইয়া গেছইন আমার বাবায়, তুমারে আমি আমার ছায়ার থাকি হরাই দিতাম। তালাক দিয়া। এর মাঝে আরো বিয়া করলা। ইব্রাহিম আলাইহিস সালাম আরো বার আইলা, বউ ফুয়া দেখাত, আইয়া দেখলা আইজও বাড়িত নাই। জিকাইলা, "মা, তুমি কে? এনে তো আগে দেখছইন না।" বুলে, "আমি ইসমাইল আলাইহিস সালামর বিবি।" "তুমরা চলের কিতা?" বুলে, "আলহামদুলিল্লাহ, বড় আরামে আমরা দিন যার।" বাপ খুশ অইলে, হউর হলি খুশ অইলে গিয়া ঘরর মাঝে আল্লাহর রহমত অয়। কইলা, "মা, তুমার স্বামী আইলে কইও যে চৌকাঠর হেফাজত করতা।" সুবহানাল্লাহ। স্বামী আওয়ার বাদে বিবিয়ে ডাকি কইন, "স্বামী, এক মুরব্বি আইছলা, আইয়া জিকাইলা আমরার হাল পুছি করলা, জিকাইলা চলের কিলা। আমি কইলাম, আলহামদুলিল্লাহ, খুব ভালা চলের। যাইবার সময় কইয়া গেলা, কে আপনে কইয়া কইন জানি চৌকাঠর হেফাজত করতা।" আল্লাহ রব্বুল আলামিন ইসমাইল আলাইহিস সালামে জবাব দেইন, "ওগো বিবি, তুমি চিনছো না, এইন আছলা আমার বাবা হযরতে খলিলুল্লাহ ইব্রাহিম আলাইহিস সালাম।" সুবহানাল্লাহ। কইছইন, "তুমারে মায়া করতাম, তুমারে দি সংসার করতাম।" ইনো মুরেদি একটা কথা আছে, ইব্রাহিম আলাইহিস সালামর আওলাদ যতজন নবী অইছইন, বাদে সব বনি ইসরাইলর নবী অইছইন। বুঝলায় নি কথা? ইটা ইসহাক আলাইহিস সালামর আওলাদ থাকিয়া। ইব্রাহিম আলাইহিস সালামর দুই ফুয়া, একজন ইসহাক আলাইহিস সালাম আর একজন ইসমাইল আলাইহিস সালাম। সব নবী অকল অইছইন ইসহাক আলাইহিস সালামর বংশ থাকিয়া, ইসমাইল আলাইহিস সালামর বংশর মাঝে কুনু নবী নাই। কুনু নবী নাই। এক নবী আল্লায় দিলা, খাতামুন নবীন, সাইয়্যিদুল মুরসালিন, ইমামুল মুরসালিন, মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। দেখা গেল, ইসমাইল আলাইহিস সালাম থাকি লইয়া মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লামর বংশ উপরেদি যত বংশ গেছইন, এরার মাঝে কুনু নাফরমানি নাই। যদি আগর বেটির ঘরো, আগর বেটির বক্তর মাঝে যদি মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লাম আইতা, তে দাগ লাগি গেল অনে। কথা বুঝইন না নি? এরলাগি হেনে তালাক দিয়া যে বাদে যে বিয়া করলা, ওই বিয়ার বংশ থাকি আল্লায় মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লামরে আল্লায় সৈয়দুল মুরসালিন বানাইলা। এতে দেখা গেল মা বালা, বাচ্চা বালা। এ মাতো না, মা বালা, বাচ্চা বালা, বান্দে বাচ্চা, কুন্দায় চাও। বান্দে বাচ্চা, কুন্দায় চাও। মা যদি বালা অয়, বাচ্চা বালা অয়। মার পেটো যখন বাচ্চা যায়, তখন বিজ্ঞানে কয় কথা যে মায় যে কাম করে পেটো বাচ্চা লইয়া, ই বাচ্চায় মার পেটো থাকি থাকি তা দেখে। বিজ্ঞানর কথা। টেলিভিশন দেখে মায়, মার পেট থাকি বাচ্চায়ও দেখে। মার পেটো বাচ্চা গেলে মা যদি নমাজি অয়, তে বাচ্চায়ও নমাজ পড়ে। কিলা? বুলে, বাচ্চার মাথা থাকে মার পেটর উপরে দিয়া। বুঝইন নি কথা? বাচ্চা জানু বেরাইয়া বইছে মার পেটো পানির মাঝে, পানির মাঝে। আপনে বড়ুয়া রুয়া দিয়া যদি 1 ঘন্টা পাওয়াইখান পানিত থাকে, তে পাওয়াইখান জল বেজে অই যায় না? মাতইন না। কিন্তু ই বাচ্চাটা যে মার পেটো পানির মাঝে বই দিছে, তার গাত জল বেজে অয়নি, পচেনি না। বনো জানু বিলাইয়া বনো, বেটাগুর লাখান, যেমন জামান বইছে আর পেটো। বাচ্চা অইবার আগ খানো। মায় যে নামাজ পড়ে, বাচ্চায়ও মার লগে নামাজ পড়ে। সুবহানাল্লাহ কইন। মায় রুকু করে, বাচ্চায়ও রুকু করে। মার মুখর বায় বাচ্চার মুখ জানি, কথা বুঝইন না কেনে? মার মুখ যেবায় বাচ্চার মুখও ওবায়। মা রুকুত গেলে বাচ্চায়ও রুকু করে, সইজ্জাত গেলে বাচ্চায়ও সইজ্জা করে। মায় তিলাওয়াত করলে বাচ্চায়ও পেটো থাকি তিলাওয়াত হুনে। এরলাগি কইন গর্ভবতী মহিলা অকলর পেটো যখন বাচ্চা যায়, তখন 14ই রাইতকু চান বায় বাচ্চারে মায় দেখে জানি চান যখন উঠিছে। গোলাপ ফুল ঘরো রাখইন জানি। তো গোলাপ ফুলর লাখান বাচ্চা অগুর চরিত্র অইবো। বাচ্চা যদি চান দেখে, তো এই যে মায় চান দেখলে বাচ্চা এগু সুন্দর অইবো। কথা বুঝইন নি? আপনার ঘরো কুত্তা বিলাই থই দিছইন আপনে আলমারির মাঝে। এখন কুত্তা বিলাই দেখছে বাচ্চায়, মার পেটো থাকিয়া, এগুর মাঝে কুত্তা বিলাইর খাসলত অইবো। মানষর, আল্লার মায়ার মানষর আত লাগলে কুনু জিনিস আপনার এগু কামিয়াব অই যায়, মোবারক অই যায়। বয়তুল্লাহ এই কালা পাথর এগু অত দামি অইলো কিলা? বয়তুল্লাহর ঘর যেখান, ইখান কালা পাথর, জাউজরা। হাজো যারা গেছইন, তারা দেখছইন কি গিলাফর ভিতরে আটাইলে জাউজরা লাগে, আর কালা। কিন্তু ইনো আল্লার দুই নেক বন্দার আত লাগার কারণে বয়তুল্লাহর দাম অত বাড়িছে, 1 রাকাত নামাজ পড়লে 1 লাখ রাকাতর সওয়াব অয়। সুবহানাল্লাহ কইন। وإذ يرفع إبراهيم القواعد من البيت وإسماعيل. ইব্রাহিম আর ইসমাইল আল্লার দুই নবী জানি, এরার আত লাগার কারণে বয়তুল্লাহ ইখান অত দামি অইছে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর ঠুট মোবারক পাথরো লাগার কারণে এই পাথরও দামি অইগেছে। ওমর রাদিয়াল্লাহু আনহু তওয়াফ করি করি গেছইন, চুমা দিতা পাথরো। সামনে আগ বাড়িয়া মুখ ফিরাই দিছইন। কইন, "পাথর, তুমি তো এক পাথর, তুমারে আমি উমরে কেনে চুমা দিমু?" আবার ফিরিয়া আইয়া কইন, "ও পাথর, আমি তুমারে চুমা দিমু অউ কারণে যে আমি উমরে আমার চউখ দিয়া দেখছি যে মুহাম্মদুর রাসূলুল্লাহ তুমারে চুমা দিছইন।" সুবহানাল্লাহ। আল্লার হাবিবে তুমারে চুমা দিছইন, এই কারণে আমি উমরেও তুমারে চুমা দিলাম, নাইলে আমি উমরে তুমি পাথররে চুমা দিলাম না অনে। রসুলুল্লায় চুমা দেওয়ার কারণে পাথর ইগু দামি অইছে না, না? মুসা আলাইহিস সালাম মেরাজো গেলা কুহে তুরো। এক এক নবীর মেরাজ অইছে এক এক স্থানো। ইউনুস আলাইহিস সালামর মেরাজ অইছে মাছর পেটো। আছে না? মাছর পেটো। মুসা আলাইহিস সালামর মেরাজ অইছে গিয়া আপনার কুহে তুরো। 30 দিনে এক রোজা রাখিয়া। আল্লায় কইলা রোজা রাখিয়া, 30 দিনে এক রোজা। কয় রোজা? এক রোজা। 30 দিন আনা খাওয়ার কারণে মুখর মাঝে বুঝলা একটু গন্ধ লাগে। তো মক্কা হি এলাকার মাঝে এক গাছ আছে, গাছ এগু খুশবুদার, গাছ ওগু চিবাইলে মুখর দুর্গন্ধ যায় গিয়া। গাছ ওখান চিবাইয়া গেলা আল্লার গেছে। আল্লায় কইলা, "না, তুমি রোজা রাখার কারণে তুমার মুখর যে দুর্গন্ধ অইছে, যে দুর্গন্ধ আমার গেছে মিসকে আম্বরর চেয়ে আরো বেশি দামি। যাও, তুমি আবার 10টা রাখিয়া আও আমার গেছে।" আরো 10 দিন এক রোজা রাখি আল্লার গেছে গেলা। তে মেরাজ অইলো আল্লার মুসা আলাইহিস সালামর তুর পারো, জানি? আর আমার নবীর মেরাজ অইলো আরশে আজিমো। সুবহানাল্লাহ কইন। কুনু নবীয়ে আল্লারে দেখছইন না, দেখছইন নি? না। কিন্তু উম্মতে মুহাম্মদীর মেরাজ অইলো গিয়া নমাজর মাঝে, আর উম্মতে মুহাম্মদীয়ে আল্লার লগে বাতচিত করইন নমাজো লাগিয়া। সুবহানাল্লাহ কউক্কা। বন্দা যে সময় কয়, "আলহামদুলিল্লাহি রাব্বিল আলামিন", তখন আল্লায় তার লগে মাতইন। সুবহানাল্লাহ কইতা নায়? আল্লায় তার লগে, এর লাগি ইমাম অকলে যখন জানি, কুনু কুনু না জানরা ইমাম অকলে "আলহামদুলিল্লাহি রাব্বিল আলামিন, আর রহমানির রহিম" একলগে মারি দেয়। বারিমপুরি সাব রহমতুল্লাহ আলাইহি আমরার অউ মসজিদো ওয়াজ করছইন, আমরার পাক্কা মসজিদো। আমরা ই সময় আমি হেদায়েত করি। মদনী রহমতুল্লাহ আলাইহি পড়াইবার সময় কইছইন, তান উস্তাদ মদনী সাব, کہ بھائی، اللہ میاں نے جب الحمدللہ رب العالمین آپ پڑھیں گے تو اللہ جواب دیتے ہیں، حمدنی عبدی۔ তো আপনে যে সময় আলহামদুলিল্লাহি রাব্বিল আলামিন আর রহমানির রহিম কওয়া আরম্ভ করলা, تو اللہ کو گفتگو کرنے کا موقع بھی آپ نہیں دیا۔ আল্লায় বাতচিত করার তো সুযোগও তুমি দিলায় না। এর লাগি সাত টুকরায় আপনে নমাজ পড়িতা, নমাজ পড়াইতা। কথা বুঝছইন নি? তো ইব্রাহিম আলাইহিস সালাম, মুসা আলাইহিস সালামর মেরাজ অইলো কুহে তুরো, আর রাসূলুল্লাহর উম্মতর মেরাজ অইলো গি নমাজো। সুবহানাল্লাহ কইতা না? তো মা বাপর খেদমত আল্লাহ পাকে আওলাদর উপরে ফরজ করি দিলাইছইন। সুবহানাল্লাহ কউক্কা।